আপনারার ইতাত মানুষ মারা যাইন না নি? মরইন নি এই মানুষ? আজরাইল ইতা বায়দি আইন নি? আইন, মাঝে মাঝে দেখা করইন না নি? ইয়া, দেখা করইন। আজরাইলে যেদিন দেখা করিলিবা আর আমরা বাঁচতাম পারতাম নায়, না পারবা? বুলে, "আজরাইল যাওগি রে বা, আরো একটা বছর আমারে টাইম দিয়া যাও।" হ্যাঁ, 1 বছর। কইবো, "1 সেকেন্ডরও নাই, রেডি অই যাও।" ঠিক কিনা না? জাস্ট টাইমে আইয়া হাজির অই যিবা, no time, no complain, কুনু অভিযোগ মানতা নায়। কইবা, "রেডি অই যাউক্কা, হাজি সাব, আলিম সাব, হাফিজ সাব, কারি সাব, ব্যবসায়ী সাব, চিকিৎসক sub, doctor sub, হ্যাঁ, বিশেষজ্ঞ সাব, পণ্ডিত সাব, সব রেডি অই যাউক্কা। আমার গেছে কুনু সাব বলতে কুন্তা নাই, আমি আল্লার হুকুমর তাবেদার, ফরমাবরদার। আমি আইয়া আপনার সামনে হাজির অই গেছি, আপনে এখন আইউক্কা।" বিদায় অই যিতা। এখন কইন যে, "আমার ঘরো অনেক কাজ আছে, একটু তা খালি ঘরখানো যাইবার পারমিশন খান দেউক্কা, দিবানি?" সাদ্দাদে বেহেস্ত বানাইছে, যুদি জানতো যে ঢুকবার পারমিশন পাইতো নায়, তে বানাইলো নে নি অত কষ্ট করি? মাতইন না কেনে? হ্যাঁ, যখন পয়লা ফাউটা দিছে, হ্যাঁ, তার বানানো বেহেস্তো পয়লা ফাউটা দিছে, আজরাইল হাজির। কইন 2 নম্বর ফাউ আর ঢুকাইতা পারতায় না, অউ শেষ তুমি। হ্যাঁ, নাউজুবিল্লাহ, নাউজুবিল্লাহ মিন জালিক। হ্যাঁ, যুদি সে জানতো, তে ই বেহেস্তটা সে ভোগ করতে পারতো না, বানাইলো না নি অত কষ্ট করিয়া, বানাইলো না। আমরা সকলেও কিন্তু এই মৃত্যুর জন্য আমরা প্রস্তুত থাকতাম, কারণ কুন সময় আইয়া হাজির অই যিবো, কেউ আমরা ইটা জানি না। এই যে মানুষ মারা যাওয়ার পরে আমরা কিতা করি, তারার লাগি দোয়া দুরুদ করি, দান সদকা করি, শিন্নি চালাত করি, করইন নি তবর? তে তো তুমি খাও বেটা, বুঝা যার, খাইও বলাইয়া খাইও। করইন নি, করইন নি আপনারা ইতা? দোয়া করইন না নি আপনারা? দোয়া করইন যান। মুর্দার লাগি দোয়া করলে দোয়া, মুর্দায় সওয়াব পাইবা। পাইবা নি, পাইবা নি কউক্কা? আগে আমরা দেখতাম মানুষ মারা যাওয়ার পরে কোরআন শরীফ লইয়া কান্দাত বইয়া বইয়া পড়তা। আছে নি? আপনারা দেখছইন নি ইলা? কিছু মানুষে পড়তা, তেলাওয়াত করতা, কেউ কান্দাকাটি করের, কেউ দোয়া করের, কেউ দোয়া করের। এখন কিছুটা ফাল্টিছে, বউল ফাল্টিছে। কিলা ফাল্টিছে? অনেক মানুষ আয় দেখতো, আইয়া দেখা যায়, আইয়া গফো লাগি যায়। তে কত সময় বাদে কয়, "চা আনো, বিস্কুটও আনো।" তে কত সময় বাদে সিগারেট একটা ধরাইলে। আছে কিনা না ইলা কিছু মানুষ? ইটা করে কেনে? রুহ শক্ত অই গেছে। কিতা শক্ত অইছে কউক্কা? রুহ শক্ত অই গেছে। কারণ মৌতাবাড়ি আপনে সিগারেট খাওয়ার জাগা নাই, চা বিস্কুট খাওয়ার জাগা নাই, আপনে তার লাগি দোয়া করতা। কারণ তার রুহটা তো আছে তার বডির কান্দাত। হে দেখে, কে তার লাগি কান্দে, কে তার লাগি হাসে, কে তার লাগি দোয়া করে, কে তার লাগি কিতা করে, সব কিছু তারা দেখে। সুবহানাল্লাহ কউক্কা। নারায়ে তাকবীর! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! সুন্নাত জামাত! জিন্দাবাদ! নারায়ে তাকবীর! বেটার কারেন্ট আছে, বুঝা যায়। ঠিক আছে, ঠিক আছে। মুর্দারে যারা গোসল দেয়, হাদিস শরীফ আইছে, যারা গোসল দিবা, তারে গোসল দিয়া ওই যে দালাকা, অর্থাৎ তানরে ঘষাইয়া গোসল দিবা, মর্দন করবা, তারারেও তাইন দেখবা, চিনবা। যে পানি ঢালবা, তারেও চিনবা। সুবহানাল্লাহ কউক্কা। যে কাপড় পরিধান করাইন, তানরেও চিনইন। যে তানরে লাশ লইয়া যাইন, তারারেও চিনইন। যারা কবরো তানরে রাখে, তারারেও চিনইন। সুবহানাল্লাহ কউক্কা। রুহে দেখে নি না দেখে না? আচ্ছা, রুহ মরে নি? মরে তো আব্দুল হাকিম, আব্দুর রহিম। রুহ মরে নি? এই যে, আচ্ছা, আপনার আস্তা 3.5 হাত বডি তো মাটির মাঝে হুতাইল। হুতাইল না নি চাটির মাঝে? তে আপনে মরলা কই? আপনে তো আছইন। জিন্দা নায় নি? তেইলে কইন না নি অমুক ভাই মারা গেছইন, ভাই তো আছইন, অমুক দেখা যার। তে মরছে কুন জিনিসটা? রুহ মরছে না, রুহটা ইন্তেকাল করছে, ট্রান্সফার অইছে। আর আব্দুর রহিম নামক যে বডিটা আছিল, অউ শেষ। ইটার নাম লাশ। ইটার নাম কি? ইটার নাম কি? ইটার নাম জানাজা। ইটার নাম কি? কউক্কা, ইটার নাম কি? জানাজা। একটা বডি, একটা লাশ আপনার ফালায়। অইন আব্দুর রহিম। এনরে চিনবার লাগি মাইনষে একটা নাম দিছলা। ই বডিটারে চিনবার লাগি যে নাম দেওয়া হয়, ওটার নাম অইলো ইসিম। কউক্কা, এটার নাম কি? ইসিম মানে কি? নাম। নামে কিতা করে? মাইনষরে ফেমাস করে, প্রসিদ্ধ করে। যদি আপনার নাম না রাখা অইতো, তে আপনারে কিতা ডাকলানে মাইনষে? নাম না থাকলে ডাকলানে কিতা কউক্কা? হ্যাঁ, আপনে তো একটা বডি। এই বডিটারে চিনবার লাগি একটা নাম ব্যবহার করা হয়, এই বডিরে প্রসিদ্ধ করি তুলে নামে, ঠিক কিনা না? প্রসিদ্ধ করি তুলে একটা নামে। এর লাগি মানুষ দুনিয়াত আইলে একটা নাম রাখা লাগে, চিনবার লাগি। ই নামটা কুন দিন রাখতা? 7 নম্বর দিন। কুন দিন? আর আমরা রাখিলাই পয়লা মুখো পানি দেও, জাতা মারি কয় গেদা কইয়া পানি একুটা খাবাইলো, গেদনি কইয়া খাবাইলো, এগু বড় অইয়াও গেদা গেদনি। আছে নি? ইলা আছে নি? আচ্ছা, পানি খাইবার সময় নাম রাখা লাগে নি? একটা জবাইঙ্গা যাই আপনারা আকিদা, বিশ্বাস, অনেকে কয় পানি নাম ধইরা বুলে খাবানি লাগে না। পানি খাবাইতা, নাম ছাড়া খাবাইতা পারবা। 7 নম্বর দিন আপনে নাম রাখবা। কুন দিন? 7 নম্বর দিন। আর পানি খাবাইবার আগে আরো একটা জিনিস খাবাইবা, মার দুধ। মার দুধ খাবাইবার আগে আরো একটা জিনিস খাবাইবা। হাদিস শরীফ আইছে, এটারে কয় তাহনিক। তাহনিক করা সুন্নত। আপনার মিষ্টান্ন জাতীয় কুনু জিনিস মুখর মাঝে চিবাইয়া আল্লাওয়ালা কুনু মানষে তান লালাযুক্ত এই মিষ্টান্ন জাতীয় জিনিসটা বাচ্চার মুখো দিবা, লালা সহ। এটার আসর বাচ্চার পেটো গিয়া লাগবো। এই বাচ্চাটা এই আসরে ওলি আল্লাহ অইবো বা তাকওয়া বা পরহেজগারওয়ালা অইবো, আল্লাহওয়ালা অইবো। সুবহানাল্লাহ। এটা আসর পড়ে, প্রত্যেকটা জিনিসর একটা কি আছে? আসর আছে। মনো রাখুন যান, এটারে কয় তাহনিক। এখন আর আমরার সমাজো তাহনিক টাহনিক নাই। এখন ডাইরেক্টও মধু মুখো আঙ্গুল দি এক জারা লইয়াও ডাইরেক্ট মুখো দিলে, ডাইরেক্ট মুখো দিলে কুনু লাভ নাই। আপনার মুখো দিয়া এর বাদে বাচ্চার মুখো দিতা। কমপক্ষে বাপর মুখো দেইন যান, এর মার মুখো দেইন যান, যদি এরা বালা মানুষ অইন, আল্লাহওয়ালা অইন, নমাজি অইন। আমরার সমাজো ইলা কিছু বালা মানুষ আছে না নি? একটু জুরে কউক্কা, আছে নি? আছে। আর না পাইলে মসজিদর ইমাম সাবরে নিয়া বুলে, "ইমাম সাব, আপনে ইটা চিবাইয়া দেউক্কা, আমার বাচ্চার মুখো দিতাম।" দুনিয়ার প্রথম বালা জিনিস যদি, ভেজাল মুক্ত জিনিসটা যদি বাচ্চার পেটো যায়, তাইলে এই বাচ্চা এর আসরে আল্লাহর ওয়ালা অইবো। সুবহানাল্লাহ। আল্লাহওয়ালা, পরহেজগার অইবো, মুত্তাকি অইবো। আমরার বাচ্চাইন বাদ অয় কেনে, নষ্ট অয় কেনে, বাদ মানষর আসর পড়ি গেছে তার মাঝে। মাতুক্কা আপনারা, ঠিক কিনা না? আর বালা মানুষ অইতে অইলে বালা মানষর আসর তার মাঝে পড়তে অইবো, বালা মানষর নজর তার মাঝে পড়তে অইবো, বালা মানষর দোয়া তার মাঝে থাকতে অইবো, ঠিক কিনা না? হাজিরিন একরাম, তো আমরা মানুষ মরলে আমরা দোয়া করি, আপনারা ইতাত করইন নি? একটু জুরে কইতে অইবো, করইন নি? করইন। দোয়া করইন, কেউ আত তুলিয়া করে, কেউ মুখ দিয়াও করে, হ্যাঁ, কত লাখান করে না নি? করে। তো মৃত ব্যক্তির লাগি দোয়া করলে দোয়া তারা লাভবান অইন, অইন নি না? না, লাভ অয় নি তারা দোয়া করলে? কোরআন তেলাওয়াত করলে তারা লাভ অয় নি? কয় না, কোরআন তেলাওয়াত করলে যে পড়লা তার লাভ অইবো, মুইতায় পাইতা নায়, মৃত ব্যক্তি পাইতা নায়। কয়েক খতম না 100 খতম পড়ো, কাম আইতো নায়। নাউজুবিল্লাহ কউক্কা। ইটা আকিদাটা অইলো কার জানইন নি? আহলে হাদিসর। কার? আহলে হাদিস চিনইন তো এখন। এরা এখন তারা নিজেরাও নিজের পরিচয় দেয় আহলে হাদিস। আর আমরা কই ইতা অইলো হকলটি লামাজহাবি, মজহব মানে না, ঠিক কিনা না? এগুনতর কুনু মজহব নাই, এরা মজহব মানে না, এরা লামাজহাবি, এরা আহলে হাদিস, এরা লামাজহাবি, মানে এরার কুনু মজহব নাই।